Hola, so da ngazu khasa de tsam ma shwe yin da. Ngazu tsa khasa de jimbe nyam ne chigu re se da phachin ju go tsung go ro. Da jimbe nyam ne chigu re se. Da jimbe nyam ne chidang de kha re se nan da le long jo dan che wa da tang gu yo re se. Da chan ju sen ba yin na. Chan ju sen ba yin na da jige jimbe nyam ne di chi di ma chi ma yin ba. Da yong su zo ba tang gu ya chi le long jo dan che ba. Le da long jo dan che ba cha tang tang gu re se ya ge da lap cha di jo sung. Da di jo yin du jang gu lama zong gu wo shen bu di ka du de la ya jimbe nyam ne chi dang go chi ro. Di yin du ga la di sung du. Di na lo la. Jang gu lama ye sa. Jimbo ju wi re gun yi chi no sa ne du ba ju wi chong she shu. Ma shu nying du ji wi jie se ju. Nyambe cha po cho ju chok bu shi. Di da shi ne lu da long ju ge yong su tong yu lap sa ke be di yin sung re. Da di yin du jimba lap du ga la chi dang gang su jimba lap du di sha gu yu re. Da di kwa shen bu lu la jimba lap du ga dong sim di re. So dong sim di. Ngay ki da chi ki shen la ya chay san pe ki sim nang la tong sim chi yu ra. O de la jimba sik yu ra. Da ti ngang ne pa chay wa de la jimba tong wa sik re. Di yin du ga la jimba tong tang pa yin na ka ri yung ka ri la na. Da nga rang su la lung jo yong ya. Ka sang nga su do chi shu yin pa jimbe lung jo chim ji de se chi. Jimba tang wa la de ni lung jo yong ki re se. Da lung jo yong dang de kan re se na jimba jo we re gung yin shi no sung na yin shi ne. Jimba tang pa yin na jo wa ki. Da chi ki rewa gong tom nying ki da yin shi nabu tabu re se. Yin shi nabu se du nga zu di yin gu ra da gu du gu jung chabu xia wei na. Nabu rin bu xie xia jing gu da. Da nabu se du ka da nga zu gar se wu re. Gyun yo long ju yong se xie chabu chi la nabu lak yu re. Se wa? Da nabu chabu chi chim san chi na la yu ba yin na. Te la ten ne di ne chim san di na lo la nor tu su du yung ya chi. Du ba na xie zhu ya di ne yung gu sara wa nima yin na da chim san chi na. Nga ma na nga mu tin che chim san na lo nabu chi yu ba yin na. Dan nobu digi shishe ne chimsan tala ya penjo mangpochi korea dindi yungu yusre, penjo topia dindi, penjo raya dindi yungu yusre wa. Di na shi chi ne jimba tangbe na yawa jimba la rangi la nor yungu res, ishi nobu na shi res. Ishi nobu na shi res. Di ne di shugo tala jimba tse tongsum jibe na ngarang su gyu di sena di jomdo ya, sena. Sena jomya. Jimbe. Ngā rā sū jū lā yā tā tī yungu rā wā sēnā sē jū rā wā tā sī bēn jō yī nā kā rā yī nā tā chē mī pō wā tā mū tū dzīn bē kī lō jī yō rā wā tē lā sēnā sī kī tō wā tā sēnā tī jom nyē tī sū rī jom tō yā kī nyē mū tī sū rī sī nā jimbā rī jimbā jī bā yī nā sēnā jom tū kī yō rī tī yī ndū kā lā sēnē kī dē bā jū bē chōng chā chō wā sē tā jī kī sēnā pā jū bā chī nyē kī chōng chā tā bū tī kā rī rī sī nā jimbā rī sī rā wā jimbā jimbā rī sī tī nē mā shū nyū tō jī bē jē sē chū sī tū kā tā chā chū sī bā nā mī tī ndī kī tā kā rī sā lūng chū yōng sē shī chā bā jī jīmbā tī tā jī kī nīng tō mā shūng bē tō nē tī nē jē sē kī chū bā jīmbē nyam nē tī nē rā kī lū lūng chū tān chē bā tāng gu gu yō rī sī jī kī chē rā mā shū nyū tō jī bē jē sē chū sē tū kā lā jē sē chū sē tū jē sē chā chū sē bē nā mī chū bā nyam nē chē yā kī chū yō dī chā kī yō rī tī yī ndū kī lā tī shū gu tā lā nyam bē chā bā chū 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 chō bē shī sē tū wā nyam bē chā bā chū chū chō bē shī sē tū jīmbē nyam nē chē bē nā jīmbē nyam nē chē bē nā tā rā nyī kī Lui dang, lung jio dang, tu su dang tupia ki jimbe nyam ni chepe na Chio gu la ya pa khyab zha yong ya, ge zha yong ya, zhobo zhobo chi di Da jimba sai di, jimbe nyam ni chepe na ge zha yong kyo re, ro chakba top kyo re Chakba top ne, di ne chakba top Di ne top kyo ba yi na, da di ne kheba nam ji Di ne di ne ki ne ju jimbe ki pen yong dang Di ne shibe to ne, di ne rang ki lung jio jimba dang ya dang Di ne ta la ya rang ki lui jimba dang ya la so ba di Kheba nam ji tenpa chik re es Tendai yin zang da nga ra su yi yang tiye gan tiye chi su lab ne lung ju gi da lung ju yong ya gi ju zha wu da jimba re se jimba lab gu re se da jirun bu shi lab cha dir ruwa Tendai shi ne lu da lung ju da yong su tun yu lab san kewe ten da kewe ten de tengu yu na nga zu ya kewe chi su lab shi ne jimbe nyam ni chi gu re su re da di ka du de la nga zu di yong ruwa nye bie zha wu shu ju zho gui shi se nye zha yong ya gi shi de jimbe nyam ni chi ne yung gu yu re ruwa jimbe nyam ni chi ne yung gu yu re di yin du ka la nye ma na nga mu la ya Da chi ki sanje ki juba si gu re. Sanje jumne de loba lamje nega su jimba nyamne. Da chi jinsu pachi ju nyamne che ne thar gu shi kubang juba jirwa. Di yin du nguma jumne de loba lamje nega su yang da chi kar si gu re. Kiawa chi ki kiawa nguma da lobe kub, shibe kub di la ya jumne de juba chi la ya jibu dawa sa chi gu re. Jibu dawa sa chi. Jibu ki kiawa len dewa chi. Da jumne de ki jibu kiawa len yore mangri len da Mātāk bāi kiawa ngāpchā, thāk bāi kiawa ngāpchā nē shūyīn bā Tēn tū kiawa chāng nā tēwa chī lēn bē kāp tī lē yā tā Kiawa dāwā sā chī shūyī
jawa lembe kab de la ta jewa dawa sa ya de sara mangbo jela ya ji jimbe nyam nen che ne ji komba jimba le komba shiu yu de ni gi ta jewa jire ama ta khong ti ge khong ge kab de la ya da me mang la ya jimba dang ya jor wa jimba dang ya de jimba dang ne ge ta shiu ji ta yu le chap de ya ji bena jaga na lu cha sha na jaga chang jo sha jo sa jo ro du zo ga nga la pha chap de ya gi jimbe nyam le nang nang ni gi ta jewa jire 여보지인도가라 유신 계진신기 제부지 제부지기 다 차도사네 다 된데베 제부 다와스인데 님베 작벌어 봐 차대 줘로 다 천인자 진베 님네 지기도 선데 배도 초군라 차대베 겁들라 다 유쇼신기 계진지기 제벌이야 차도사네 다 된데베 제부디기 천인바데 유바이나 원조기 명데 매와 차주도 삼진 다고 고로게 버지시네 다데 매와 소구도 삼진네 데네 고랑게 유미술이야 디체리 다 가르소래 유미솔레 잡라 제조로 다 드리는 순데 제부 나와서야지 초라야 결혼수기 고롱가 존이 수유스 다디 고롱가 존이 다 데려다고 고롱가 존이 수유 존아 네 존네 고롱 터베나 네 결혼 다 고롱이 수유네 들은 게 예시 차게적이 이슬라레 라브도가라 대난네 다 미 쪼부지 벤조 쪼부지 야 랑세네 제부래 주시는 게 좋으스 되게 나 줘야게 디 졸람기 다시 다들 지러지 라인도가 되게 있잖아. 근데 제부 되게 가서 어디 교보들이야. 튕겨도 좀 자신해. 다들 다른 거 좋고 있었다. 근데 전도 튕겨도 좀 자신해. 다 지난 친 전에 밖에 제부 나와서 신신해. 고대 랜의 출래 터베 능게 지난 제시 차가 제일 있으라. 제가 다 그런 제부 유신이 제부 차되어라. 제시 차가 제일 나도 고다 제시들 차. 로아 찍네 변조 매버세. 예지기 토던 저와 차진데니 제보디 제보 나와서야 되기 초로 파친지니 아 울롱아 돌다 저백갑들라더니 딘제기 다 코파기 차지체 차산체 롱아 용백갑들라 드니 유 단다 제보 나와 유세 유들라 짬마히 휴충을 저와 배 바시에 망고 충을 다 징에 용해가 따르 봐 만두 만두 남주디 시기도 제게 탑자고 비야라 참마 좀 망고 충네 망원발라 제게 땡에 뭐 충 아데세 저래 땡은 용기 열에서 미지 용기 열에 제복이 제복이 다 포장하는 땅쇼마 라인들가라 다 며마서 가리이나 삼지 다디들가라 되는 산이 용기 열 다 미지 겨부대 롱가 용기 열에 되는 미 가르와 제진 제부 칠러라마 야 가르사 제복이 제가 나러라 주마주 가르와 가도 그 깨겠네 나 제복을 롱바 쇼기 롱데 롱어 쇼기 라인들가라 제복이 되지 센이서래 깨겠니지 롱인지 다 대가로 제부 대변에 미지 롱아 용인기 자퇴바에네 가든이지 가르체고 삼네 롱모지 레서 자주 퇴소는 뺏음난 가위유든이 다 어마니 곰시 유든이 지르도 곰바 진베기 진바 땅다서 뭐 곰바 유든이 지르도 인류가라다 머기 교부디 깨져요다 진바 땅 진바 나루시 제부로 무시 진바 나루시 깨져도 다 거래 거연도 다 제부 옹심부 이상 야당쇼스 대 진바 롱아 용나 간 지금을 야당쇼라도 야당으로 근데 제보살래 제보라 제보살래 되가라 다시랑 가르고도 지난 변조 가르고도 쓰도 그러다 제보라 강여봐도 제라 약 강가로 대 고외 대주 고외라도 그 공매스 변에 변조기 답배도 제보나로 여봐 강가로 땡신에 때워서도 그 공매라 그래 근데 가르고라도 제보잖아 우고우유라 고고우유라 고고우유라도 제보 가다 죽어다 제보 가기요를 롬보 강가 시다 죽어다 가르라도 고롱가 있는데 가서 고고고도 가르라나 섬지네 군속이 이 맛이네 그냥 긴지 말했어 그냥 고 가르쳐 가서 제보 제보게 배대 제워서 그러다 가신 쪽에 근데 제게
공부시 요리. 근데 롬보스 가네. 다든데 용 말스. 근데 방글롱가 유니데 추 롬보도 주고 추 계단 수도 계단 계란 계보기 고대 계란 배주 요 말스. 이네 계란라 계보 고대단 저 가족이 베름보진기 베드 차긴 답신주 잘라든 제오스. 대체 조 조러진 가족 계보 우 말로를 시에서 고조 효과 가서 되네. 거기 대 닝이 요 말에. 가에서는 파셔라 계보기 예지차가 제그래서 몇 자와 주여라. 예지체 뭐 제그래서 몇 자와 되기 전에 가서 그 롬보서 그 쇼와 하세 테네 그 닝겨 말에. 내 슈거들라 예보랑게 나 지금 나 지나서 바지 마신 게 제기 있어. 내 뒤져서래. 뒤져 드리지는 게 제기 있어. 누가 나다 미 롬보 강가로 전부 털베서를 치네. 다 가르치고 그래. 다 먼저 예보 전부 드리지. 두미 그 졸라단 게 두서 빼 증반이 증반사로 봐. 샘디 샘번. 다 그것도 치하면 봐. 예보가 더 많이 내다. 님마지 가서 예보 예보기 코랑라 제약이 되셔서 님마다 대셔서는데 거기 예보기 결론 잠도 봐지는 신지어서 신동부지 신동부지 잠들 봐 신신인데네 뒤 가서 볼때 레지 남신네 네 신을 봐 고세 되네 제일서도 다 롬보스 무인에 다 마제로 지 당한 저기 가르고나 코랑라 제토바 지기로도 말에 다 지나서 지 바제 마시스 나 탐지 챔벽 고반 토베시 등이 제기요 마도 나 대가스 투미기 류디 제기 메스 네 결혼수 바제 마시 네게 다 우지바 땅 바데 데 사샤 데 나라 네 고지바 땅 셔버데 동자 롱기도 송도 디 오네 푸디스라 지바 땅 디스라 디 뭐 망부 증원에 디 지바 망부 땅 사도 고 고지바 땅 뭐 네 디 사샤 디 강 코랑라야 네 지바 땅 뭐 동자 승주도스 다 결혼수 네게 지메 바제 마시스 슈 세드데 제로 근데 제대로 집어 당했다. 집어 당했다. 그 우리 캐 죽여왔다. 우리 캐 죽여가라. 나 네가 파주기 코랑 당이기 예보죠로. 예보 되게 예보 되 우리 집어 당 버렸어야기. 천데 년자들 파 캡스로. 거버리 예보 파주들라. 파주한테 거인들 파주한테 인기는 희소래. 파주들 매드 당보다 든지 천 매워서야 섬론 마도 든지 집어 당기는 섬을 려워요 말아. 그 대기를 섬을 려워요 말아. 다 변조지 어 고대 마토바이나 다 변조지고 삼신 다마 세메고 소고 삼신 다 고롱 고롱 대마도 요 말에 다 딘데 미파기 기부데 응네 고르 진베기 다시 뭐지 유바인데 다 타마 제도다 뭐 항상신 파조 기부 단위의 인 개의 시술에 딘데 방고데 다 우 진바 단위 가서 울론 돈이의 방고데 랑아 조르와 랑아 조도 코 파레도 다 가야라요 말에 기부의 시자리 예전지도 차가지도 하약한 코 당도 걸로 준주시니 뭐 중요해. 제자 다 된데 제자 집어서야 돼. 땅비나 개라 된데 용거로 집에 냠내서야 돼. 제비나 초고를 잡줘야지. 그리고 초고는 뭐 미만만 망부추 뇌약이 가서 탑시 잡았지. 집에 냠내서는 용거요. 대인도 다 집어 주면서 그 인신도 쓰네 두바 주면 소셔쇼. 마슈니도 집에 계수 냠배 잡아 쇼쇼 잡고 시세하게 냠자용의 시지 집에 냠내서는 용거요. 다 집에 냠내지 그래서 여기다. 디 가도 대조서 다 대조 니네 자와디 가서 휴자로 자와디 가서 휴자로 다 드린 대리 출림 출림 가도라 출림 라고르스 해줘라 다 출림 그 자와니다 출림 해봐랑도 미주나 신도 주어 신도 주어도 개모네 디시르 스비 두바 미와 이 출림 송아 예슬 라렌이스 다 먼저 출림 사야디 가서 진바 사야디 그 룽조 용그레스 라라 다다 집에 롱주 용그레스 파 집어 땅베나 티그 제부들라 수술라 벤조 용그레스 해줘라 다 추짐기 가려 용걸라나 추짐기 데스 덴조 투야 그러 내가 고치는 덴조 투야 다독에 자는 일로 탐지 집에 구방 투야 용그로 내가 깨워내 깨워라야 다 추짐 송베나 덴조 투구 요레스 그러 덴조 다 추짐 마 송베나 덴조 투구 요 말에 내소라 송주 요레 내소라 송베나 랑기 통다 죽음이도 라니 냐와이다 튼저숨게 둔 냐와이다 튼저숨게 둔나 마송베이나 소소도나 주토그메도 제자 추르 메베이나 장도연 주토그마레스 라 장도연 주토그마레스 장도연 주마도베이나 현도 주바 두기 둔아 현도 주기라는 다 겸셔야마도 현도 주토야 누바코로 요마레 베나 장도 코로 마주바 현도 주토야 누바 요마르바스 대연도 당보 코란 내가서 깨와네 깨와 깨와네 깨와 덴조류대 구방 토벨을 배주 최고로서야 균전대 가르스나 라니 약부 지역에는 현대 주역이 튕긴 약부지 류대 덴조기 류대인데 샤드여래
텐조기 루덴디 타와 제다 조주 세요 루덴 차디요로 다 데제와네 제와 제와 주니 야지 마토베나 녀와이다 둔르스 응에솔 송베나 랑도 주베 현도 주기지 파시 랑도 베데 둠메도 베지 차디 차기요로 바스 딘데 임바이자다 주름송 고그레스 다 주름송야 대한 장주스 만놈지 주름송야 대 가르스나 세바 분조기 체도 마임바 세바 코웨기다 대화담 딘제게 분조 유엔데 딘제 토베시도 마임바 체도 제가 섬지 탐지역에 지도 산지 구방 토베 체도 수준 송화데 제자 선수 선반음 게 라레리스 그러와 다 수준 송당지 좀 여러 번 가서 지우 중우 지우 증 지우 전부 숨 내제 숨요와 남제 좀 숨 여러와 다 지우 중우 가로 제와지 몽고도 구방 토베 체도 수준 송구 여러와 지우 증 되게 타바 토베 체도 수준 송구 여러와 다 지우 첨부기 가르토고 가르 수준 가르치도 송구 하려나 탐지 전부 구방 토베 체도 그러와 현대 타독디 상지지 고방기 치토구요래 대인도가 현대 지구도 현대 지발라 상지 고방 마토부 조사면도 다 상지 고방 토베지도 내기 주접송스도 가라 롱아 예수 니주 도메데 로아 다주 롱아 예수 니주 덤베 토네 데네 소다르체 장승체 상하고도 뭐 최시도 송해야데 예선음 예선주 예선 현주 선반음 라레인스 최송아 최진 최자다 최진 최진 사야데 가주 남주 아 배자인도 가라 강발라 배자와당 사실 배제와 니인구레 로아 강발 배제와 사실 배제와 다 아주 담주 뒤에 나로를 제베나 최점대 강발 배제는 해결해 로아 제당 아주 미지라 강범에나 조통 말와 강범에나 조통 말 남로 죽통 말와 강범에나 남로 죽 못어봐 나시 최점에나 담시 진배 구반 톱토야 그러요 말했어요 다 빼더니 강바당 최점이 배제하네 강바위원나 남주 남 조통이어래 최점위원나 들라대네 연대 담시 지야기 탑시 지토구요래 로아 데 가서 담주 뒤에 나로 세베는 최림대 강발을 빼지 않네 송교래 이 강보 당당지 여배는 졸람 약부 나 졸람서 그래 남로 죽토 되나 신체는 되나 신체는 최림위원은 담주 집에 구반 토야 최림에는 강 담주 집에 구반 토고 말해 송교야 데 빼대체로와 데네 아주 남주 시정이와 시베 증이 나 세베는 최림대 사실을 빼지 않는 송교로와 사실라 사실세도 가는 아주 사자부지 로아자 사자 사디가라 아주 조아 미조사 심지 튼주 조사 강가데 세간 조요로 데네 리자와 강님 내사데 사간 조요로 사간 대요로 사가라 리 대요로 강바 대요로 다 두주 신 나서 강가로 사간 대요로 데네 아주 미조와 미도 튼주도 두 세간 조요로 다 조사 내데 사샤르도 사디르도 베테나 히제네 윤데 지세 시저부디 추림 추림데 사다부 베자요레 사약부지 외에는 델라데네 가르소레 조미 조사 약 용거리 심지 튼조엔 조사 약 용거리 저게 제부 유구다부지 다고 주네 약부지 이게 요래 저 데네 추름 약부지 외에는 델라데네 연대 공모 예 용거리 데네 제장 시정 날에 제베는 추름 대사다 배제체 담주 뒤에 난 제베는 추름 대 강바다 배제하는 송요래 오다 디인디가라 딘제게다 추림사야데 편연 딘디지 유바 통네 딘네 추림데 숭구그레스 숭다데양 시도자와 심지 담지게 지도 산지 고방 도베 시도 숭구그레스 숭고레 로 단다 갑서 바바 자주스 베 주바 시디고로 자주스 바스 두가라 시도자와 심지 담지게 지도 산지 고방 토기 신예기 섬기드니 질라 자주스 바스 요로 오다 데게 주바데 아 주바지 추림들이 오 주바 추림 라주디 조스로 추림 라주디 조 데네 추름 라주 존에 대주고라 가래다 추름 기체라 수바르와 수베윤데 다가조 딩고르와 단다 지베 주바지길라 추름 그 주발라 민두갈라 지바다네 개와지 응고르와 지바다네 지바다메 개베 자와지 여로와 데네 추름 숭베나 추름 숭베 개베 자와지 응고르와 다 추름 숭베 개베 자와다 지바다메 개베 자와서야데 랑기 비주시야 유바 치발라 수바메나 비주시 토구요 말해 그와 계획자와도 좀 냠주기어래. 내일도 수업된 거래. 수업에서 당한 저 수업에서 가려보다 깨다 채나야 지금 들어 쓰 미쳐봐. 깨는 뭐지 채비는 쓰 미쳐봐질라 수업에서 그래봐. 당한 저 수업을 앞두고라 둘이 계획에 자리미도와 쓰 미쳐봐지 구요래. 깨는 바지에 가려 채비는 쓰 미쳐봐질라 수업 공부하시는 거래. 먼저 수업 공부를 앞두고라 미치기 아 견주자 보시는데 들어 큐 대대야 돼 수업 공부 쓰고서 말해.
지기 라마뉴베체 야 라바 라과신베나 지 포그레서 메시나제 대대지도 될라서 보고 쓰기서 말해 딘데 수박 검스도가라 파로부지 수술을 쓴다고 쓴다 르슴라 포야게 자와 가르쳐베네야 쓴 맞춰봐 땡도 내도보지 백강수부 내도보지로 수박은 봤으래 그래서 수박은베나 수박은베나라와 나르기 수련수며 계획자와야 내도비어래 어 진바담의 계획자와야 내도비어래 로 내도도다 수박은메도 계신 분이 숨으래 다 대도와 아 내가 자와대 개베 릉주 드베 제세라 뉴시 탐제 렌진 데단 총 디체 군라 신지 메바예 소바고 바 제세라 렌인스 당 아주 단다 대응으로 바 제세 전주 선박이 가르 되고 요래 가르 난 가르 되셔대 가르 맥셔 맥유디 가르에서나 산제지 구방 토베 들어와 심지역에 체도 산제지 구방 통나 300개 달러 유디니 들어와 대응도 되셔 주어들부터 장접도 되고 요래 산제지 구방 되고 요래 다 산제지 고방 두니에게 장조선바 될라 다 뇌시에 뇌시에서 다 수술로 뇌바신이게 저어진거로 하다 뇌바신이게 저어디 다 가르서오래 렌젠데르단 송스 렌젠데르단 송스 다 렘보시에 데르세야단 송바리 라두갈라 렘보시에 데르데 가르서오래 다 오버질라 니베이나 방구저버질라 렘보시에 데르저버 니베이나 시후가그르와 시우지 간에 당아 벤조 우복이 둥에 디세토야기다 튕기 라소스는 시우지 니바데 시우지 가그르와 베테나시 전에 자주선바 조부 자주 둥이게 자주선바 두 뉴지 체도 테나시 가볼려 마도 다지게 네버신이데 고구요와 다간다 테라데는 가 수베냐므리 제야지 라소스선바 지 고어라 데인두갈라 뉴지세데 제게 즉 뇌베겐데 체두갈라 베데 딜레야 토샤 마임바 딜레 지제 제야지 Rimbuchi, Ubuchi, Rimbuchi, then in the Dil Jitishiva Nashi, Ro, Jitish and Dakuja Nashi, Nushi, Jawaji, Tumbin, and Tilia, Kong, Cho, Micheva, Tadungian, Tinga, Tapendos in Nishi, Tadinga, Suvatin, Seg, Shiji, Tiuning, a Suvin, Yamishi, Tuguari, Tila, then that's what we send you to Kupan to Vajir Madonga, Nushi, Jawaji, Nushi, Jawa, the Yawa Tuninga, so we send you Kupan to Sayadita, Yuak or maybe Legari, Tinduka, Nushi, Jawa, Tonsuna. 다른 뭐지 때린 이바다 충바지 가와군바 알아봐 가와군바지 지구그레스 가와군바에 토안에드네 군라신제 메바이스 오군바지 제라레인 송도 다든제 뉴지 저버들이 시제스 셈 딩네 마가와드니 마임바 알아봐 마가와드니 미세야 셈 딩네 베네 가와군바 다티 약부 인상바지로 디 뉴지디 당한고데 수바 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 데니기다 수바 곰중니기다 베디 가르서오레 게 약효지 삼바지 딘데 토안에 딘네 뉴시 자와들 소바공구레스 소바공을 라두갈라다 가르서오레 뉴시 자와데 헨두갈라 세미초바지 고레다 세미초바 당아주 당기 쉬와는 소바공을 라두갈라 소소 베낭 아주이나 뉴시 자와체도 람상고르스 마기와 좀 마가와샤 용유도 어디 마임바 뉴시 자와체 람상 가랑 자와지 용해시로 델라야 튕진자야게 당이 나 튕진자니 이제 최소 삼바지 공구스레 진짜 로레베이나 드네 군라 신제 메바이 소바 군바 제세 라린세 데 용구유세레 로 다 소바 먹은 바시 콘도 사데는 경영 가르 용걸라나 다 콘도 사베는 아주 콘도 렌지 사베네 양 겨우 먹고지 사지 개외 자와 좀 줘야지 로 아주 콘도 세데 다 아주 준준나로 열어 봐 준준나로 가래 시당다부 디고미 소바다부 가도 메세지 숨구여레 시당다부 디고미 가 소바다부 가도 메세 다시당도 디고메세 시당세야지기 공조지기 나시행기 디고메베 준생 가르라나 시당 남기바 디세나 라니게 사베 계사지 여러 계외자와지 사 여러다 원래 차시면은 집바당와다 추름송와라 소베 계외자와지 사고 디긴기 저부지야를 누구여래 저부지 주고요 마다 야 까다 뉴소래죠 저부지 쇼쇼 저부지 유베나 저부지야를 까다니 너 드네 지 개와 주지마도 매더니는 공조기 배도 좀 줘야지 숨도와 대인들다 수바 먹은 것이 콩조사회는 총 진짜라고 요래. 대인들가라 시당다부 디고 메스. 수바다부 가도 메라지도. 다 수바다부 가도 메스. 다 진짜이다. 배는 단단급 수바. 뉴시 자워들라 수바 공배나. 뉴시 자워들 니게다. 저기 다 가르서 담배추 주비하기 튕긴지 이마도 뉴시 메산백 원에 들려야 수바 공배나. 들라대네드네 뉴시 가르이네 뉴시대 뉴시대 깨도 샤토야지. 뉴시 가르이네 수수기 튕긴라 샤토야지 응고래. 근데 튕기는 샤도바지는 근데
배디 가르서 그러다 경이 졸라 샤사지도 딘데 샤네 딘데 라니 가르서 그러다 연대 공부해 준 거래 인데 수바다 보가도 메시도 수바 공부에나 딘데 연대 체지 충지 가래에네 수발라든 기인 거래 로 연대 충주지 전에 수발라든 인 거래 연대 첨부 전에 시 수발라든 조국으로 마도 수바면은 냠줘야지도 딘데 수바다 보가도 메스 딘데 수바 공부레스 로 다 수바 마군바 아 공부해야 되는 좋은 딘데라고 요레스 대소리다 수바체 수바 공단 되지 딘데 로 Dene suba gomdan se, dene kare, dene zundu rwa, zundu. Zundu de, da zundu labdu gala dere da, ki chawa miyu jik shaane, te dhubya la zhuwa yuwa de la zundu se rwa. Da gewe chawa la zhuwa de la zundu se rwa, zundu se. Zundu se de da miyu jik sungsa chi yorwa da, topsha sanje ji kumang tobya la, topsha sanje ji kumang de da miyu jik re. Te tobya la bezu chiya, te tobya la ju kante la gugudu, te ju labya la zhuwa yuwa de la zundu se rwa. 다 당당 공원에 쉬어 나 이제 전에 진바당자리 추정송자리 수박 수박 양념 채자리 얘네 야랑 나무 콩마리야 나무 콩마기야 라 준주당 나무 콩마기야 와라 주식이 주자부터 준주라 말아봐시 대대배나 대네 응하게 연대 여바 얘네야 다 연대 콩마 좋아요 말해 그래 와가지고 준주라 대네 연대 콩마 죽으러 와야 준주다 시럽니 순주도 채네 대네 연대 콩마 좋으러 마도 준주면은 레로시 쇼대배나 연대 콩마 기회면도와 是吧？他用的几几没把用的，他准备老古古的松叶个咋话的？让到巴西周围，你让样，过了没学多的，准头呢？中国团队用的中年级，准备准备介绍哪里意思？接着，他让你巴西，让到巴西，是吧？他那对吧？我说，几不穷，几不真是我们着想，几不真是对个了？他年头让你，让你几不他把对你个老有的年头了，几不真是吧？ 就不进，但就不进，进的人家叔叔把心去过了的，我他不他那三百六毛多，现在这边给些要买的，让你结果他不他那三百六有的人给，他年头的让人家不得样是，是吧？让你他不他别给些的，别就看这几个人了，过了没学人的，过了没学的，过了没学就了帮学会呢，看这几个人，过了没学别个了，起码三百就用过来。 Gola medi shio, gola me shio be kapta drula pang shio be kapta lea, susu lega shimba chi yuna. Lega shimba di shia ne, gola me shio ba di dang, drula pang shio ba di pa yugi yaga tapsi chigir ma do, de de shia nga lega shimba chi yu si zi, yungir be, yung ma rwa. Gola me shio ba tapsi tandara saya chi dang, dine drula pang shio si chigir wa. Nga zu pang ba la, drula be na. Hop di ya langgir ma do, de shia chi ne, jil yugo samba yungir be. 신랑 남자 고랑 아니야 홉디 랑신이 파 유야 답시 지그리 고라 메시오서는 담자 남자 남자 마세야게 답시 지그리 마도 대스 샤고서 별로 링 말와 대나신 전에 녀랑 두속이야 라니 타버 주야게 지도 준주 드려 지기요래 탄다 탄다 주고요라 탄다 탄다 주고요라 바스 대인도 가라 다 연대 중내 연대 탐시 지세게 중내데 다 산지 고반 차들이 다 산제지 고반데 세도샤와 심제게 튼디 다 연대 중내데 토비하게 체도 준주종 종 델레 하가 중고에데 다 시험하고레스 그러와 라니 바시게 체도 타바토벨라 준주딘데 중국의 유나 현동게 체도 세도샤와 심제게 돈다 지기라로 디체도 가 산제 고반 토고도 세고라 다 산제지 고반 토비하게 체도 드네 준주 소미아데 녀라를 하고지 중고에데 계산나비 라렌지스 그러와 준주 마좀 봐시 레로시 쇼크대베나 도보연데 중요한 요마로 요마로 디엔도 다 디가로 가서 지주 메라가 로규시베나 데로 지주 메라 지주 메라 당보당보 다 튀질라 그러와 튀라 다 아메리카는 년진에 튀라 이제 튀디 잡자라 다 튀자 유라 튀자네 데네 주바진에 라마 제가 싫어 라마지 제르 다 라마 가르데 지주 메라 지주 마르발라 오조신이 라마지요 다 디첸 증미도 대군들라야 라마디 군들라야 콩 쇼브레 당가치랑 기주 책임이 있어. 기주 책임이 있어. 다 기주 책임이 납득하라. 틸라마디 챈다 다 챔마소. 네 군들라 쇼셴에 드네 콩기 담바진당 요래. 콩기 담바디 가르사 녜기 녜기 추규 들라. 니마 둔다 직 나로라 다 참마 통기레 있어. 니 곰나 니 상지. 챈 곰나 챈 상지 세지. 담바디 낭도.
되게 다 지주 메라 라마 당보디 지주 마르바 만제공기 라마 지요레 다디 센 테마소 콩고들 자르다 주바기네 다 디바디 니지 사자레 당아 디바디 가서 깨와 주네 다 녜송기 동명마도 용섬이 다티 다와 지고도 라마 제가시 라마지 당보지 자레 라마지 제레 라마 자레 다 라마디 군드네 제다 라마디 기 담반나레 당에 지난 로마 지난 배 깨와 련조지 시비지 레샤스 그러와 다 다보자레 다보자인도 갈라 녜게 취주들라 니모곰나 니메곰 곰베는 니라 상지루레스 체라 곰나 체라 상지루레스 드레지 담반낭 다 드레 제다 드레 담반낭에 다 제줄라 특제 총네 나제 총네 오다 군조 녜네 투잡되되 투잡 투장되는 니마마모 고소 다와마모 고 다마모 고소 텔레장가 상제야데 담바데다 상제야데 담바데다 벨레라버시 니마 니마제라 니고나 니상제르 텔레다 당앞에 렌조시 렌조제 휴지 인사를 삼시 녜르도 강장시 녜르도 당앞에 손님시 뭐 휴지 인사를 군주 나 담바 야부지 라소 니고나 니상제니 생곰 생상제니 그 담바들이 라소 나다 렌조제 인사를 삼시네 녜르도 녜르요레 녜르도가라 니마 둔다제는 다 강중요 말아 제가 라몽고스 팬네 저 초월의 중승에서 왜 결혼하러 초월하고 중승 아 초월가 중마스 나다 오 다주에 내 뒤토서 말해 내게 주주 제외는 오늘 전에 내 주주의 담바대 제외는 다다 그런 거 숭만하시 연구 유사를 하다 니고는 니 상자 내 유사로 다지랑 내 뒤토별 의미도 다지랑라마 신발로서 좋으래 당에 무조치고서 때는 말발로 잡아서 따래 때네 라마 말발로 잡아서 뒤에 생 줘봐서 좀 빼대 부 간소에는 시사마쇼베는 배 다스 개베소르지. 딱 개와 망부진의 렌제유든 이르도 생코바즘지. 배데 다 대단다란 지에 삼바지게 롤레데야지. 차도 다 드네 람바데게 모젠세네 드네 말바 제가 시베르다. 말바 제가 시네 로달로 시베레. 그러와 제산 단데데 레로시나 나 개와 삼바지 인사레 나 오네 렌조제 시부 인사레 렌조제라 제사 렌조제라 니고노 니창제그레 생기 고문 생상 얘기라라 당가 렌르지 희우 인사르스 다 렐르지 휴데라 다 연데 나지 중요 말아 제자다 렐르시에는 된총이라고 요래 그러와 렐르시에는 되게 총이라고 요래와 대동 아주 대응으로 사제 변식의 순지와 렐르지 이제 칼라 추야 링세지 제당 아주 렐르지 이제 칼라 추야 링라 되가라 말아서 내지 나는 내 대비 갑들라 제 강장 라장시 내 대비 갑들 삼성 옆도 쉬고 차지면데 삼성 옆도 쉬고 차 대비 갑들라 가지 꿈꾸는 출내가 돼 답사나 저도 도고 말아. 다 미질에서 고대야지로. 니만 인가 갈아 말아 이제 참서 시기도 갈아 소녀 맞죠. 로 취지 동에 맞죠. 가공구여를 가공수여 취지 도발랜 쇼쇼여를 제 대마로 그 봐주 예지도. 오다 릴로진지 갈아 취여를 쓰대. 다 내가 그 자샤 취주 된데 지기 주여 나 된데 지 좀마도 돼. 로 타와덤지 지메 그거 가와도 돼. 릴로치야 되나? 렐로진지 칼라치야르스 베데레 사제 변신의 송지레 제상 단다데 가서 지즈 멜라얀 특제 총네 녜데데 가라미도 제상 다데 준주 종국레스 준주 마셔나 다바도에 요 말스로 맞어 강조 남주 가려야 제 럽저를 지금 럭요 아 준주 메나 시랍 로던자 레 드네지 럭요 말에 시랍 시부지 요네 준주 메나 시랍 로던자 교라고도 맞아 남주 배나 배나 배샤신다 로중신이지기네 양 시라벽보지유든이지야 남주 마장배나 겨울하고도 준주제 니만 남아 니마지 나신이지 준주쇼주지 땡시 저배나 가면서는 믿을라 배대 지고사부지 차고도 연대에는 땡부지 차고도 다 시라벽지 유든도시 배나 유조 단위 저부지이나 시라벽지 유든도시 니마 가자여 눈자지기도 아래 오지리 니 지마 따고서부지 대디나 다 눈자 你们 Lingura, Nima Ka, that's it, Nima Togin, the net, Asuma de Vache, the net Jum Tang Tumudo, that they carried to do misery, Raw, to do say good, Raw. Manto de Asaje de Mare, Carsa, Carsa de Conda de Mirjumi Lapsajua, Shumata, to Kevio Kuvandu, Sajua, Carsa, Oh, Dinja, that they go there, Yorda. 몽무지어라 다이나 슝마타도 개별 구방도 세디가라 로전 셰바데가 개바샤군이 어 니제 세제 메드 준주점 슝마타도 개별 구방도 딘자텔라 찌야 메용베 좀보슈 준주 댄시 앙수네지로 데가시 아
샤송 논세 지미 이외지 뭐 니네 지겨라 다지 샤송 논세 지미 이외지 맞아 되어라 니네 세자미 준주점 샤송 논세 지미 이외지 된다들라 지야면 왜 아 어데 데 샤 니네 세자미 준주점 로 샤송 논세 지미 이외지 아 된다들라 지야면 왜 좀 보셔 주는 대상 송로 Dia dia kalau ngaco dah dia dah ngaco hakku tu aja. Dia tu, semua kerja. Nyeri saja, nyeri tujuh jam sebab. Tapi jika lawan siapa dua jilid, sebab dua jilid ni, dia dia ni muda la, unik siapa ini, ni orang ini kalah saya la, biar kau macam macam aje. Dia ngaco mahu yau tu, tuan. Baik, ni muda tujuh jam sebab baik, siapa kalah saya ni, mila robot so kalah saya ni, nampu jawab tinggal sebab. 배데 칼라 가서 유령부터 내야 된다 남유럽으로 된가지 배 휴지하지 대니마 든다지에서는 하루 어디거든 근데 주는 배적으로 다 통문도 다 든다지 인사를 다 간단한 거죠 가서 예를 세지 미리 준비 좀 세야 든다지 요구가 다 대공들라 흉마다도 개별 고방도 세 골리자시 오서라 즉 로준시에 대 고수부대 오 다 개발자 오서 뭐 다 대 개발자시도 예를 세지 미리 Nima jingyi jinala kala kura basa wachi zunri chiga jiro. Dine nima sumusa chinsiru dine yomare, jingmi yingwe kirisiru. Ta nge yongsan bari nge yongsan bari chiri yukhi ajiduwa, jingmi yingwe kiri. Dindra dilan jiyang miyongwe zumba chuo jun tenhiyang. Dindra midala yonde kanga jingi bari isi, zumba chuo jun tenhiyang say jiro. Chuo jun si du gala ganzu chu di, ta bedi garsa nyingda gung ganga jodi yari mado, garsa tsena kung de nime kung jodi nijia minduwa, 추기 준대 대나시 준주 된구레스 좀바 추 준대 대샹스 뭐야 나 대체 너네 대슈고라 삼내로 와 준주 그슈 준주 지라 삼내로 와 당아 저 준주 시에도 당아 저 진바 추림 소바 준주 삼내 준주 조사로 와다 준주 요네야 당아 저 개회 자와 주야라 야 조와 시우지 요네야 셈 템버지 매베는 지겨 말해 Sem tempo ji mebe na ngarasu pe na, arasu shashi na, shokwaya lang yun dindi mani ji donga shewe na, mani yakbo ji sa thuk mi doa. Re, mani tingko ji sawe gala kari tingkiri, kari tingkiri hakuya yomba, ta kangchun mongchun tingde ya ji. Rwa, jige mani di sa yun di dini drosa tingya dan, jige tamari tingde ya ji, rwa, kawa drogo mi di chasa tingde ya di, mani lakwa chang yun di ting mi di. Namji sego rda, kuchela nyi mi doosa, oda mani ji chansi ya. 만에지 장한테 너네 잘라 샤서 니대야지 통대야지 그러나 너네 지금 저어삼 지금 최고삼도 아 쟁미도스 내가 만에 장한테 쟁대야지 내 가르치는데 맞아 너네들도 만에대 친구지 사회 고쪽내 중마저 파도래 선바직 내 동문도 너네 개화대 용교 말다 삼루 잡으러 전에 가는 동문도 폐지 낙시의 소리지 낙이 니와 소리 자주도 모두 만에 사회 편요 유선 말해 폐지 유선 말해 칸이 즉 동안대 가시 모두 섬나 잠마다 제 저대는 폐지대 저바당 각부리 인도 가라 가서 만에 친구지 사회에는 양 샘템버지는 바바지르스로 선데비체 로 딘데징 안에 벤 친구지 마도 사마도 벤 띠템버지는 개와도 없이 못 사대야지 대 영화 시벌 샘템버지 구요래 샘템버지 공 영화라 다 남주 삼성 공 저 잡이나 로 공 잡으세 되 가라다 먼저 공 잡으세 되 가라 다 자바시제도 구조부 지금노 알아봐 산제지 구 여러바다 가서 뒤 김상나로라 산제지 구지 여러와 근데 산제지 구지 검신 딜라 베데 미과 치조 까망아 곰베는 대가라네 도바제 근데 감마 주 빠르진이야 당보 코로나 주름부 대토야 요 말에 가서로 검시 요 말아 곰바 요 말아 곰바메도 남성 터주래 뉴산 뉴산이야 빠르게 빠르게 제네 근데 섬 템보 소야 돼 계정부래 알아봐 대체에는 개화도 없이 무사도 그래 근데 섬 템보 지위에나 수터 선번 다 삼는데 덴보지 소토베나 되네 만에 증거지 사비는 우리 부탁고지 그러 증거지 모두 삼는데 부탁고지 사도 그래 증거 딘데시 삼는 매베토네서 강주 망주 전에 몸지 사비는 폐지배지 싫어 카나로지 이길 모두 싫어 싫어 각부리도 먼저다 저 이일 와 나다 루 말와 먼저게 개화대 이기 개화대 저를 와 되네 디쇼라 루지 개화 나게 개화 쇼라 연구를 모두 예지라 예라 차다 샤다 전신에 르네 차 부미 세변에 카고르샤 대연도 다디 이해들어 이해등에서 공부레스 어야데 자와 교나서 신내라도 된베 라동지 뉴몬 넘버 준비 시신에 수미 실에 양다 대와 이 삼대 공부 제세라는 인사 다 신내세야 되유나 신내세 가서 가서 대 쉬면 봐 신내 주고 대도
시내 시내 당 황동세 니도 시라 니세조로 시내 당 스디글라셈 네바 셈네베 시내 대강내 황동세데 시내 대강내 다지게 유라 제바체네 내록도고 시라 다지다 시내 시내스데 다데 갑스바 시내스 대가스 시내스 고마다 유동반이라메베 시내 유동반이라메베 시내 당 유동반이라메베 시내 대 당 덴베고네 유동반이도베 시라부기 뇨모 정구여레 뇨모 메바스 니에데 가레스는 아주 대요와 라바숨 요바 라바숨 라바숨데 가레레 라바츠림 땡에지 시럽 다데 츠림 라데네 땡에지 인구레 땡에지 라데네 시럽 인구여레 다 라바숨 보디 다 타바 주야게 다 타 요나면 샤도 요라 땡에디가 라 라바숨 나네 다다 땡에지 시럽 도데 요라 땡에지 땡에지인데 약보지 요베나 대다 대베고네 드네 유라 제베게 시럽 인구여레 로 제베게 다 상동 시럽 인구여 대니 순지 요나 뇨모 정구레스 뇨모 넘버 좀 봐 시제네스 로 뇨모 넘버 좀 봐 시제네 숨메실에 양다 대와 예스디다 직뎀베기 땡이지 대줄레 대와 직뎀베 땡이지 스디다 유치라고 발음에 땡이지리다 지다 치로베 주비아 땡이지들이 여러 봐 치로 봐 여러 봐 치로 봐 두서 땡이지 주고 여러 신에 신에 주고 여러 황도 주고 여러 두서 강올 직뎀베기 람지 차디여레 당다 갑수 봐봐 직뎀레 대벨람 동일람에 봐 땅 아주 동반이스 가서 휴송 유 동반이스 유일자라 대도 대라 대도네 대라 미베 띵이지 주 대라 미베 띵이지 주네 띵이지 띵앙네 드네 동반이 제와시네 디 대모메 보도 희럽 좀 그러 오 디니니기 다 숭디 돈에 녀모 넘버 좀 봐 좀 주고요 녀모메 봐 소도고 요 인도 다 동망 망시 잡아 대 시내를 도와서 다 시내 공부레스 로아 실라니 숭디 용어라 당부 시내 주고 도와서 드네 시내 공부레스 삼대 공부 제세라레스 다 삼대 대양 동반이라 매베 삼대인데 공부 전주 선반 넘기 라레리스 제전 당 아주 제전 아주 딩으로 아주 대 신에서 대 마주베나 섬 남인 형원도 신베나 다 제게 가르소래 개와 주기 파샤 뇨모샤다 사디고로 대인도 아주 가사지 좀 하소에 아 좀 당님 이제 라소 가사 아자 좀나 침난 내장 다바요 메저 릴라 내장 녜송 주세죠 녜송 주세야데 릴라 내베네 르 릴라 내베네야 샘데 딩이지 양다바 주 좀에나 다 차다샤다 주 누구로 와 섬노 차당쇼 차당쇼 샤다 침베나 녜송 주베야게 주소리 마도 펜토요 말에 메제 코라 릴라 대베네야 딩이지기 덴보지 양다바 주 마도 베나 펜토고 말 친소 로 딩이지 양다바 주 메와체 차당 잡아지 유지되는다 팬통이요 말이 대인데 니마데 대여래 대가도 될라 아주 가서 아주 지휘마서 주신 자주세 주신 자주 신인 봐 주신 자주 나로 주신 당부 당부 잡아대 주신 사라하세 저래 다 주신 자주 나게 당부 잡아지 루주 권은 편신 있어 루주 권을 루주 권을 주신 사라하세 당부 대래 무대과 무대과에다 치발해도 다 공 당부 치발에 되네 제일 낭보샹 낭보 흉률 와 인도 가라 다 그런 코로나에 되도 되어서 주제 살아 할래야 김에 김에 여러 김에 유도 가라 니마제 곰 이제 가서 김에 되게 대가라 칼라를 지 수행 살아 특보 잡으지 특보 잡으지 수행에 휴대에 갑들라 되네 주제 살아 도와지 냠바샤 되고 곰제 좀 휴행 살아 곰 가와 가르쳐 하고 양말 곰 좀 휴행도 가라 곰데 때에서 유령 보 쇼인설에 대 김에디 대행도 봐 두고다 두 동생이 조사인설에 사그러다 미파게 곰주도도 그거 말아 드네 곰데야 셴데 곰데야 당세야 레연도 갈라드네 계지드네 왜 당게 두고다 가와이 라리사 라데 갈라드네 아샤기 갈라레 오다 딘민두스 치나 치나 두고라 사모다데 도스 치나 딩게지 양다고 차고요 말했어 치나게 딩게지 두고라 미디샤데 융 말했어 딘 저데 아주 남도라 연바데 계신버레스 샘 남도 줘라 아주 샘 남도다 르그 남 르그 르지스 니요레 르 미망 보지를 대야지도 데 르질 대바스레 샘 남도서 니섬 차당을 당야지도 차괴유라 당야도 샘 남도스도 다 딩이서 저윈도가라 유치락 보지를 미시 시엔도 차당 그 쇼라 당야 메러다 딩이도가라 주제사라라 드레스물 로규어 다 지랑게 남도게 시원도 신샤 제가 땡에서 양고 좀 통면 도체네 송이도 오 되네 주신게 남상고라 교화단에 대배 담바시부 톱이 톱중 송으래 제가 게 깨셔야 돼 담바시부 톱중스 그러 되네 야 땡에서 양고 주별로 주여래
세상 아주 땡기지스 되거라 저저 고비 잡아 저 가르서 맥 좀 봐삼지 되요 말 수셈데 미유지라 손이 대가는 내고 그러 근데 만에 베나 다 미주바 가르서 여기 레갈 메즈고란 데베네야 되네 내송 주야가 주마도 사기 말해서 나던데 미주 레란네 내송 주스 데레 데네 다 삼딘세 백케션 버레 땡기지세 삼대 여베나 되네 오늘 거라 니단다 공을 쉬거나 이제 제외 개외 자와지 주변에도 고 정원 죽숨 상와지 좀두고래 정원 죽숨선 킹으로 정원시 당부 자지 제외 값이라 되네 무시디 공기 되네 죽 차선 상와지 좀두고래 되네 개와도 없이 못 사기요래 맞아 개와 사회 가다 단다 정원 죽숨 시다 창교 말해 디버사회 가로 정원 죽숨 상상 상 개와 사회 가로 정원 죽숨 상 창교 말해 갑자기 유배수 내가 저와 자제 유배 갑들라 당가 개화됐어 내 현아 편도 치고 삼바 중구로 삼루지 유나 당구실라 편도 치기요 말해 그러 개등구실라 편도 치면은 졸라고 야구 중수 삼에 개화고가 시야 중구 말해 다 대구 산에지는 당구 치고 삼바 중구시체 졸라 직송 삼에 가와고면지 숨자 상구래 제정 안주 미기 지도 나눠라 디바 도시가 사그래 개와 도시가 사그래나 개와 도시가 사토기요마다 종을 주숨 상기요마래 다 종을 주숨 상괴 토네 개와 사마도 윤세지 가래서 삼대 면사래 그러 땡긴 진디 매도 제자 삼대 공구래스 최소 삼대 공부 제세 라레니스 다 대시고라 다 시라래 시라 대시고대 시라래도 시라면은 바로 칭하이 조비션 유튜브 미뉴베 탑단 딘신 코스 미도베 시라곰바 제세 라린이사 다 시랍 시랍서 다다데 딩게진디 삼데인 바 삼데데 데가스 삼데 말에 유 제작 발라 미고 지금 말에 동반이라 미베 삼데 유나 망고 용거로 왔다 가서 딩게지 검사라 추 탐제 용거래 로 변화 강바들라 면에 곰 야야 용거래 로 쪽세다 대다 두절라 면에 곰 야야 용거래 얘네 곰 잡이는 딩게지 내지 하고 차야지 팬도그로 마도 뉴몬은 뉴약한 팬도그면도 뉴몬은 강도 대한데 곰 잡대바나 땡겨서 땡보지 용교로 얘네 카보네 근데 유동만이 대한데 간지도 대한데 라시지 출발에 말해서 잡아지 그러 근데 라시지 맞춰봐 시비에 돈에 대라시지 미상보 공배나 다 뉴몬기 님부 죽여로 대한데 땡겨지 딩안에 시라도 매베나 시럽스 되갈라 유라 제네 링니 제네 대보 출다 맞춰 잡아체네 대보 맞춰봐 또 시라 매베나 바로도 지금 가서도 가래래 가서 당이 응을 쉬면 봐 진바 수준 소바 준주 삼대 팅아 연애양 장주 토야 요 말이스 장주 구방 토야 요 말이스 장주스도 가서 가서 쉬면 봐 산제로 봐 산제로 봐 저기 장주 토바 미니베스 미니베 주제 가르스나 녀몽게 녀보디 시럽게 지고하러 마도 오마수 지고 말해 그래서 진바 제 수준 제 소바 제 삼대 제 두속에 녀몽게 녀보 제도고 말해 다 녀몽게 녀보 신이데 타마 파시 타마 시라고 파시는 게 지구요래 대인도 시라 파시 냠내 매베이나 파주 파로도 치 뭔가게 냠내 약부지 유베이네야 어 장주토바 누구 말해스 딘데 매바 인사 탑 장주게 쌤당 딘데 동의도 왜 시라 순리지 구하네 시라 공부래스 탑 장주게 쌤 탑당에서도 장주게 쌤 코숨 나바 매도 봤어도 대만 마주바 또 왜 시라 딘니니 순리고도 순리고 토하네 딘데 시라 공부래스 시라 공부 제세 라레이스 계속 나한테 가래래 다 시럽도 내려지래 그 나한테 너네 가와래서 다 나 망고 시우도 아 추워 봉 그 나한테 추워 봉 랑게 추워 봉 랑게 추워 땅에 봉 왔어 너 랑게 추바랑게 마다나 추베수 예수메 시세베 디제균데 랑게 추바라 땅네 뽕아 제세라린스 다데레 야 소소소 섬무 당구레스 뭐라 나주 딱세 시사데 랑게 마도 시에 마레스 신조 마다 랑조 딱세 주어다 랑게 조라 딱이 딱이 지 마도 신조 시다 딱데베나 다 지금 인도스 랑게 조라 딱세 마셰베이나 랑베데 시우지 다버지 전에 되네 지 다버지 소소 추바지 이산베 토네 추마인베 제와 님바데 시세바레스 저와야다 추바지 민쿠제네 저와 드네
가르서 그래 소수 교원라 딱지 지기 지기 마셔비나 소수 교원 강체도 텔라 딱지 지기 지전에 텔라 님부 땡기 땡기 마셔비나 남실라 잠재 쉬어야지 자기를 해서 해줘라 뒤에도 가서 가서 쉬면 봐 또 자는 조어야 또 나 조어야 님어주 된다 지를 쳐봐 예삼 대대야지 근데 경이 뭐 중수는 담해 봤어 줘 단다데 경이 터도 봐는 담해 봤어 줘 보다 경이 터도 봐는 담해 봐야 돼 가르치는 차로 와라는 남샤 균들랑게 쳐봤어도 랑게 쫄라 딱지 마시베 다 렘버레스 제가 랑게 쳐 랑게 쳐봤어야 돼 랑게 쫄라 남주 딱 와리시 간제도 네게 다지 군조데 간제 용구도 네게 삼로데 가르코구도 네게 삼로데 코다데 지게도 민도 딱지 하고 치고스레 근데 딱지 하고 치나 랑게 지게 삼로다다 너르요나 너르바디 시베토니 되게 균주치 균주 균주체 균주체네 되게 님보디 삼로다야도 다 너르메베 약부 주는데 예런지 다 들으적으로 좋아 딱지 지난데 랑게 삼로 딱지 지난데 이샤 이샤 딱지 세베나 약부 주서 나가주지 또 들어다 다디야 디카도 될라 디여다 기시 보도 가서 기시 뱅군지 세줘래 가든 몇 기시지 당부 구제도라 꾸마 꾸마 전이지 좋아 구제도다 구제도 바라 메여라 구제도라 배데 먼저게 룽베 나로라 꾸마 작바 잡더니 깨라 유더니지 좋아 작바 잡고 싶는 깨라 유더니 얘네야 다디 남시야 얘게 도지야 고 추발로 추로 쿠리 추로 쿠네 추바차네 추바차네 좋아 추바 다 기시변이고 이제 그런 당부든데 아주 다 편보는 말이라 편보는 말라 편유라 기시변고 예서절에 대 그런 게 룽베라야 다 변고 예서 편유 변고 이제 그런 대로도 아주 보래 있는 대요래다 편보 룽바들라 편보 파주 양조마주 시사기 라지요 골라요와 편보 골라요와 아 편보 골라서서들라 니마에는 다 등산시는 다 라춘주리시 엄마 라춘부지가시고서라 평보 골라서도 배 라셔부지기서 다 등산 라체체 통인도 충주를 잘도 어 대나라 판주수를 시작을 나가들라 대인치 작보잡 되더니 뱅군이 뒤 작보잡 근데 삼선 종을 꾸마잡 근데 되더니 지르도 근데 니마지 계시 뱅군이 코랑 작보잡 근데 아다 릴 고대베 가라 아마 뭐뭐지 근데 좀 용벌이라서 아마 뭐라지 다 근데 좀 용거다 다 평보 골라지합신다 유유를 봐 로드 우스라 로드도 가라 다 병원에 얘기 대대요래 통도 가나 다 뭐뭐게 뭐라나 로버라서 삼미서라 다 로버라지 라서 다 냠도 저거 삼바지 전신에 병원에 계속 뒤져서 왜 나래서 그러나 다 계제도 가르 계제 뒤져 다 내 지난 계제 뒤여요 대 미드 누가 나래서 미스 다 병원에 쓰거든 미드 누가 누가 나래서 미드 누가 누가 쓰러서 대 병원에 나래서 병원이 아이 라도 나도 뭐 저보다 시스르사 시다지는 아이 라도 병원이 아이 라도 시스르사 내내 병원이 있으면 조진 어 다 군주서 내 니부 시사규스레 저 내게 명코인데 니네 시르고는 또 베르섬 내 조바기네 베데 다 다네송데 고만 잡아줘야지 잠시하네 저 다네송 미치 잠시하도 잠시하 잠시하네데 그런 다 미망소와 콜라 죽을 구세토입니다. 오늘 약부 차시하셔야지. 다 약부 차시하셔서 미강에게 딱 연구를 쉬어야든 나는 막 된지셔야 취 샤브랜드에 된지셔야든 이거도 다 딱봐 딱지 지겨워다. 다 곰바서야 돼. 배 갈래 가버려야. 곰대도 배 짜서 모여라. 니마제 침사지 나눠라 친신에. 다 샤브랜드시고 다 샤브랜드시에다 샤브랜드시에서 내가 미 초강진나 샤가지 그러와. 초강진나 샤. 근데 답장도 뜻을 원로 열어. 근데 잘로가 용 제대로다 계시 병고지 뭐뭐 검대로 꿈만자 검대로 내 가서 보래 나를 배샤 죽사대 지금 먹고 저거지 나 로셔라 먹고 저거지서 근데로 아마게 무대 조간도 봐지 샤유스래 근데 아마게 근데 무지 똥 내 아마도 마샤 내 좋아 마 좋아했어라 근데 게 병고지 딱 꿈만자 검보 꿈만자 왔음도 꿈만자 와서 아마 말래봐 마치러 침받대 남성 바우나 라와창도 라와창도 람상고를 전신이네 어 지금 말해 뭐 주주 단사래 당이 잡아제거도 삼신 람상고랑 라와주 주 되네 개자로 왜 꼬마도 아마라 꼬마들라래 꼬마 가와도 대 라와 막이 바우는 찍 되겠다 된 뒤에 구워서 나 전신 되니 랑게 쳐봐들라 람상 딱지 제로 니 가르치고도
니 단다 가르치거든. 나 가르래. 니들 딱 지시고도. 라고 줘봐라. 뒤에다도 잘하지. 딱 니가 줘놓은 가르치거든. 근데 딘데 쟤네 다 이시 배운 이제 오늘 그런 다 제일 해야 돼. 유익이 다 배대. 가르쳐서 차시세 유치하래. 당보다 갈래여라. 곰대도 갈래하고 여라. 얘네 다 딘데 지고로 숨어로 다 제장 쳐봐지 인도도 제로 당보다 쳐봐지 인도도 제로 한게 쳐봐다 한게 쫄로 딱지 마시듯이 현주시다 딱대 가시나 남신라 미대기 걸로 뭐 찍으리 예수가 다대 인도가라 뒤에다도 자주 선바 있네요. 자주 선바 있네요. 로 자주 선바라 한게 쳐봐라 딱지 마시면다 랭에 벌써 하신 내손 기와들이 시기요래 자주 선바 있네. 로 먼저 대여라 가서 오래 가서 먼저 쉬어나 계시 로마 다양기 기라 소식이 나와 Lagi namba member Sammy, Zebe Dani Jim, Tunjuji Sunguri. Lenjin Yogwena, Legend Yogwena, Legend Chusu Chimbina, then eh, Chanjusaba in the Mixa Yomari, Nizun Dredo, Chesan Tadi, Taxi Chigurusun and Derisha. Rangi Chuba, Rangi Madonna, Chubesu, Chime, CCBS. Did you do Rangi Chuba, Latanipon, Gisela Lins? Chison? Eche. Then do you cut her down? Da changsam xian la changsam ge nieba melen nieba lingwa bongwas rwa da ngo zu chang chang ju sen ba ji ge ne yang chang ju sen ba tomen yin gurwa to ba tomen yin gurwa to ba tomen yin gure yin ne yang chang ju sen ba ji ge ne yang chang ju sen be ju ba de zu min se ba de de nang se ba rwa be na ngo zu sang ga ge ju ba la xie ba sa ya de yin gure rwa chang ju ge sem jang chang ju ge sem jang ne de ne ta le ya sang ga ge ju ba la xie se de ga la rabshung ge da cha lu to ne de ne ga ba che ne shu ge ji yin gure ni ma yin ja ga zhu xian de zu ni zhe ba ja ga zhu xian de zu tang bu be na zhu xian de lo ba na ro ba se ya su zu zu gang lo na len zha ge lo ba na len zha zhu xian de lo ba na ro ba se ya de yong mi de da da mar ba lo zhe ge la me la ma yin gure ba mar ba lo zhe ge la ma de tang bu ka re re na ro ba ro na ro ba la ma ka re re 델로바 어 두소간 거 줍셔라 봐 두소간 걸로 돼 야가 날린다게 로마 다 롭죽셔다라 봐 데 디나로 통주셔다라 니 디나로 롭죽 낭네 디나 타발라 나가 줘발라 식스도 나가 나진 피고로 나가 나 피인도 걸로 줘바데 캔자한테 낭겨래 델로바이나 냐사니 도 냐사니 소리 봐 냐 냐샤다 냐슈나 돈신 냐세 디 사데야지 로 디니 응겨래 디네 조제 샤라와서 해서 두소는 데 지다견이 소리. 드레 쳐봐도 능겨래. 데인도 다 두절래. 교제 세배는 니바 또 처음 싸기도. 제자 장섬 신지 니발 링베나 다 쳐라 미제바 준제 되제네. 지그레 니레 라베나 다 라니 냠주 그래스. 데인도 장섬이 다 장섬 니 가서 장섬 신지 제세라 가서 신지 니바 링나 라니 냠주 그래스. 데인도 태과 심볼라 쇼데 니게 장섬 쓸레이네야 되게 껴 시기 주주 미제와 주제도 전에 들어 주주 마시 아스 데 마시바데 균주 메모데 계산함이 라네지스 다 간다 전주섬 기사베 지라 소이나 교주 시야 여마라 그와 미 순다지게네 미 폐바지게 줄라 미제바 제베네 들어 교주 시나 지금이 도와 데인도 시라 메마 니바 메마 계세 라레인스 데도 녀모옹게 계세 신다기 니발레나 당이 냠주르베 대과실로 주베 강사기 니마 가서 니바 메마 계사 라레인스 다 대인도 알아서의 낭편주의나요? 알아서 낭편주의의 수도수 장주선바이 상제 이하 공부하라 알아서 낭편주의 그러와 알아서 낭편주의 내게 키우 상제 말해서 랍톡 말아 장주선바 말해서 랍톡 말아 아주 뒤나라 장주선바 요 말해서 랍톡 말아 이들가라 내 장주선바 요 말하는 가 배대 군대부라 하래 니바 싸기여라 나기 니바 대인도 좀 내대게 송도 마다 나저 가사게 추송기 가사가서 추송은 미샤데 냠바 주다레스 다산제 좀는데 코로나다 코로나다 자와기 습지 탐지기 삼바도 킹그레스 셴마도 수지 킹마레스 인도 남편주 견 주요 마레스 니발링 주요 마레스 니발링 바데 니마지 장주스 바 체베나 베사르와 장주스 바지를 교주 시가시는다 니바 덥침 싸기요로 제장 장주스 바다 구마다 주스 가와이 하고 말해라레 그러나 구마 가와이 순이 하고 말아 이나 이제 당연히 전부 가와요 하고 말했어. 재정 자금 신지 니와 능규 말했어. 직세로 와. 다들네 마시 다 가와래서. 다 차야 주님이 그랬더니 가서 다 차야 그럽니다. 드린데 살아면서. 가서 답 주다면에 비지 사서 말해. 다들네 가래.
다 자기 방향 되리. 진다 진다다 침나 잡아 방향 되리. 닝고원지 닝고원지 편수 조지리시 투상금비 자와 냠주베 자시 침나 진다 침나라 잡아 방향 이제 라랭이스. 다 되리. 추 인세 추바 체서베 제라 되네 아주 진다라야 저와 진다라 뛰다 뛰는 거를 신이 잡고 제요 말에. 네 진다리 제로 다데 먼저 주바 요사데 주데 닝고르기 주바 용고라 나라 약부시기도 나라 약부시니 데리 나라 벤조데니 데리 제네 벤조다 닝고 잡지슈니데라 차네 데네 주바 주고요라 콩예리 계랑이 답부자기도 세서르데니 결셔야 유노면 디쇼고요라 데두가라 주바 주서 시저버데 닝고 옹기 용고요레스 데 닝고 옹기 주바 주서는 되성 두성 고수 미샤와 냠루 그러야 로중 시야디 메바 샤루 그러 딘데 임바 인상 당가라 소소기 침년지 다 니 예외 침당 두졸이야 진다다 두졸이야 착신 본고 그래스 착신 마 본버지 두졸이 마 고추 내가 신는데 니와 망부사야기 시샤루 그래스 저 진다 침남라 샤바 본고 제세 라랭 이스 어야 딘데 대슈고들라 아, 책조 봉화대. 책조 봉화대라, 조모체기 예사, 조모체기 신심, 초규신, 예외세기 주주 냠규배, 디제신지 예도 명호회, 책조 봉화 기세라랭이스. 다 조모책 세도 가라, 조모책 가래래, 다 바로 벌레야, 포약이 책조대 가래, 구마스, 다 류기 차시야라, 되네. 류기 차시야 두들라, 류를 경신 잡아주이나? 그러와? 메시아라 잡아다, 암조 엄마 잡아다, 되네, 유배이나? 몸바 세야소리, 샤라세야소리, 디네한테 구마스니 소리, 밀레 포야게 측들이 쉐비는 바로 벗음 죽여라. 바로 벗음 죽여라. 죽바이나 바로 벗음 죽여라. 디네 라니 샤주스메 주바신 인지인사 주주를 냠 죽여라. 샤주스메 주바를 냠 죽여라. 디네 인바 인사 다 강사 신수 인해양 샘라 마법에 깨져 두뇌에 세주여 말해서 뽕구구리에서 스스로 뽕구 기세라랭에서 스스로 기세도 뽕구구리에서 대인동 아주 막이 가르서래 시적 나로라 책들라 숨유세요 책들라 매도다우 책 장제다우 책 매장원다우 책 숨유래 방란 시사들라 매도다우 책 세야지다 장제다우 책 세야 땡구래라래 매도다우 책 세야들 대래샤 셈라 바베 책 셈나로라 기부용약 책들이 용도 책들도 간절라고다 기부용 책 그냥 야구 중순, 그냥 야구 두세 악주 세지어라. 여러분, 미치게 제외 제지지라 야구 중순 세지어라. 대신 세면은 가서 바로 뭐 일을 버기로 와. 오, 삼보 쓴 기부를 지어라. 쓴 기부 용약이 책들은 몇 월도 못 쓰리. 대신 암주는 년보 주민들, 년배 책들. 정세도 못 쓰. 정세서도 암으로 와. 암으로 와. 암으로 인도 암주는 년보 책들 쓰게 그랬어. 대신 이제 년년 세지 그래. 정세도 못 쓰, 몇 월도 못 쓰, 년년 세야. 다 매장 왔다 보 책도 단단들이 책좁대. 지난 매장 와서도 쪽벌어 와요. 매장 와서 통배는 쭉 죽으러 와. 그러와 일은 박이 말어 와. 빼대나 이전에 매장 왔다 보 책도 책좁들이. 가사 바로 뭐 일은 마법이 그 책도 뒤놈의 시주어 말했어. 그러와. 대 제보 대주성 불러 시증 날라. 공부를 두고 숨여라. 대책 숨여라했어. 책 숨날로라 책이 냠내 지고 그랬어. 매장 왔다 보 책도 바로 그랬어. 대 냠내 시주어 말했어. 송으로 와. 대나 이제 다 직발해 시대. 세소봉화 기세라랭이스, 그러와. 세소봉화 기세라랭이스. 다 드는 마치. 드네 가래 다. 다 대시고들라. 녀모 봉주라윈두. 녀모 봉주 저러와. 녀모 봉주라라윈두 가라. 다 들으셔. 녀모 겁다 녀모 도가웨스. 전시 녀모 전시지부 녀모 추송네. 착소 녀모 당부 기마다 부중시바 기세 기세라랭이사. 다 알아서 녀모 건바 망고 제배는 녀모 건바이나 다 녀모 지어야 돼 녀모 지는 녀모 더 가버리 그러와 더 가버서도 녀모 더 가서도 배는 아주 대자저보다 시당저보다 배도 녀모 딱 버리지 뒤치어라 검대배나 다 뒤 녀모 검제는 녀모 충 당해야 돼 배 갈아 가버리 그러와 녀모 지 녀모 지어야 돼 갈아 가버리 녀모 그 녀모 지어야 돼 갈아 가버리 녀모 녀모 대주 자외 시당저보다 동유도 왜 시라래 동유도 왜 시라 지어야 돼 갈아 가버리 와 대인도 다 샴보다 인지 지야데 갈라카보로 대인도 갈라 님보 지야데 갈라카보 인도 녀모 컴바데 녀몽디야 마 도도야데 갈라카보로 대인도 갈라 카도 카도 녀몽 지인도 갈라 람상 전시 속네
어다 아니 뭐 지기도 그러와 공로 지기도 시당 다 지게 작바 지기도 차도 지기도 삼배 타네 람상 람상라 되게 님보데 공고레스 님보 곰바 다 님보 곰 기마다도 부르좀 세바 제셀라레스 그러와 부르좀 세바스데 간데레 부르좀 세바스데 부르좀 세데 야 돈이도 마셔야 되라 그러와야 변한 아주데 가르서 그래 아 가르서 오다 사 아, 어, 마 쉬어야 들어. 야, 부르는데 마 쉬어야 들어. 곱자 쉬어야 들어. 어, 나, 데, 다 카도 카도래야. 통수는 남산 쉬어야 줘라. 대낮에 전에 수소 줄라 뉴몬 기마타도 남산 체시, 어, 당하 기기도, 뉴몬 기기도, 남산 선배 통하네. 남산 대게 뉴몬 삼로다. 어, 나도 처음에도. 나도 곰, 대, 대샬의 친배는 당하래. 누구 제마도 연말에서 야, 남산 거랑 드네 쳐야 돼. 제사는 라벤이스. 제바데 하코네 욕샤베나 드네 곰드고레 로 곰셴베나 드네 갈라카보레 다데츠 메바소야데 그베 갈라카보레 냠보 도가스디 냠보데 게야데 갈라카보 쉬우지레 로 냠모 곰바시에서노 냠보 도야 갈라카보레 디에도 갈라 보줌제바 제세라레스 어야 드네 다수수 전시 대배통에 신도 주바 라바스디 도나 강도 줄럼 지시장 랑게스미 내가 진짜시 전도 전나 시시 대배 신도 주바 제살라레스 라 다도 되베나 자주스바 남기 냠네 지단데 가레르스나 퇴다도 라게 줄럼 강다치고도세 전시 된고레스 라 시럽게 잡아시 다 잡아시니데 시럽들이 전바데 섬 다고자니들이 라 전배 다고자 시럽게 잡아시 잡아시네 데 레당이 정강 정 가래도 개 가래도 딱제시 딱제시에는 정이 뭔지 무슨 배터네 데네 랑게 쌤데 정그 쇼라 민조와 담대 담해야디 참바시 딘데 템베 토네 데네 샤데 주바 제살라레스 랑이게 쌤데 담네 데네 셴기 돈 주베네 야부용 거로 랑게 쌤데 샤당게 샤원도 다지네 셴데 주세데 용마로 데네 거라 당보 랑게 쌤 답부야 부자 랑게 쌤 답이야 뭐 맞아봐 신도 주야지 인구 말아 제자 제름 보지 남는 친구들 드려요 줘 랑주 마두와 신주 두 내메스 당보 랑게 주 두구레스 당보 랑게 주 두다 간데스나 다 흉심 번나 마셔봐 나 신신 도구레스 다 흉심 번에 간데스 도구로 지부 중 지부 진 지부 첨부 스티레 도구레스 대야 흉 챈데지라 다구레스 제름 보지 부다고 송여다 흉 챈데게 남는 다구로 마도 흉 셔러와 셔러와 질라데네 용구 말해서 주정당데 다 흉 챈보진 안에 다구레스 당보 간데 줘 이바 간데 줘 데지 장구레스 현도 줘 이세 라레인스 네다 다 속상 오와 셔야데 다 현주 선반 남지 현도 지기여로 랑주 뒤 랑주 뒤에 냠네 지기여레 데네 현도 지기여레 데네 현도 지에 탈야 당 오와 지구로 모알라도 가래 모알람 시고로 모알람 가래래 랑게사베 게사디 주야 되러 왔다 대치도 땅해야 되러 왔다 대르샤 대다 준비 주위 개화남 타예주 타예주의 등의 세신실 코스 넘바 타고 시럽지 전주 오와 제세 라레인사 다 대모라 쉬고 나시 전에 진바 주준 서바 준주 삼대 시럽 등대 냠네 능여러 왔다 준주 능 전에 주베게 다 개화 여러 와 로아 룽아 예수님께 다 저기 사시죠 개화 여러 와 겨와디 가르치던 거 그래서나 타협의 심지 둔수 둥에 써야게 치도 그러와 타협의 둥에 타협의 조화두수 둥에 써야게 치도 드네 장식 토야게 치도 모아치고 그랬어 타협의 둥에 써야라 세와당 대화주의하게 탑도 마치발라 장식 마도는 탐이르샤 타협의 둥에 써야 토야 요말이라 따라니 단다 갑도 되게 타협의 둥에 써야 파하셔다 수수 둥에 써야지 윤거 말해 대도 갈라 타협의 둥에 써야라 가르토국도 위해서는 장조토국이래. 장조토국도 다당가 장조토비하시도. 그러와 장조토비 줄주어쇼서 모아지야들이. 그러와 이게 다 신도동에 신도동에 사야게 치도 장조도 토국도 다대토비 줄주어쇼서 모아지야들이죠. 모아지야들이죠. 당가주 남유대시기와 장배 상조 모놈 동인들. 장배 보고 시다 챔바다 군도 상보 대한 대신데 대다 군지 지소 달로지 개화도 다듬지 잡도고
tūsumshik bē jāwā tamshī jī ngōwā kāngla chūdū ngā wadī dāgī kēwē tsa wā dīng sāngbō chūshē rā dū ngōwā jī sēgī tsikā nī yorā, tsikshē nī yorā tī nā lē tā mōlā mā dūwa mdū, chāngchū sūmbē kī mōlā mā dūwa tī mōlā mā dūwa dhīgū sā rē yīnshī mē chē kī tsik jī wā dhē chā nī mōlā Da di song da da di da di yin che ge ge se tong bi sang bo ge chang chu sin be ge niang le chi da kan de kan de che go re se ta nang ngo ba de sun sun xia ba de zhe re ro de ne da ge se shen bo korang ge da korang ge xiong de ga shi de zan ba re da de qing jiong ge nan ba sun xia ba de wo le ma de do ju de ju nan le sun ge tun ta ba nan ji sun ji jin zhang ne ge se nan ji la le sun ju de ge se lam la long de tun de gu sa da korang ge xiong de ge do Ju, di gongzhi dingzhu namli sungbi tongda di rangi jivu tamba, lama tamba namji sungla dengne, sung lobchung xie, lama deng, tida ki sungi jizu zhangne, dine jizu namji nyamlin xie tanga rinpa, da sumji dung si duka la dezen zhabuchi, rwa, dezen zhabuchi, yagi nyamlin chu chu nae sungdi rwa, go chu chu nae chuk ngwa paki dezen dila sumji dung yorwa, rwa, dungzhi ki sumji dung di, Sumchu dhubu dhe zhe guya junzhe gharare lana Gyeshe lam ki lam la lom dhe tuyandu gu Gyeshe chanchu simpe lam la lom dhe nye ghasa nam ki tuyandu gu bayi isi Da Gyeshe chanchu simpa nam ki lalain dhere da lalain dhere da sung yorwa Sung yorwa da mam Gyeshe chanchu simpe lalain dhere sung yorwa gala Da Gyeshe chanchu simpa nam ki lam la chi gu Di cho la shu guwa simpe shungdo yorwa nye ghasa dhendu Da Gyeshe chanchu simpa nam ki lalain dhe zhubwa Ngurru chetan dhe zhu nge xie bayi isi Teta ga tuyandu gu bayi isi Gyeshe lam la lom dhe tuyandu gu isi Da dhe re, lu zhu me shi jangpa chung we chere, kewa jibe debcho ma shi jang, doa dang tangpe sung la tenpe shi, ye se la le chumbe lekwa simsa. Da keng jiong zhapo zhapo, rwa, ta da jang, karsa, ye se tongme sang, karsa di, ye se shibu shiwa la ge, ya ge chung chung go la sungpa na shi chere, rwa, karsa di, ngun se me chung pa yang, de chung me, de chung kawa da la yun me disi, se chung wa, o chung chung na, Debjo ngala mes, rwa gongshe ma chungwa juwa mes, yinna ya ngayagi sheshaba di mi ji risung la, da jindagi pengkir sambe rwa mes, ngarang denshu tsamyagi, ngarang ki da ngar lam nyamlin sheshaba di gongwe ki juwa shi tu tsambi samare, o da dina shi juwa re, dina shi chene danda di lu zhu men shi jangwa chungwe cheres, yasa tongmi sambo kora lu zhu men ba yis rwa, dine jaywe sungra jitan shi rala jangwa chungchung yis, dine ya Kewa duzu gawa chi yaa ki tenju bedi cha chikbu, che chikbu di zhi yoo ma res. Mewe ina yaa sanje ki do dang, jivu dang pe sung la tenpa yinsi. Nge duzu ma xie xie wa di tenpa yinsi. Tenje yinpa yinsa, jese chanchu sumpa nam yi la len chumi yi sang yus. Jese chanchu sumpa nam yinsa pe jela la len am nyam len chi yaa di chi dang zhawo di chumi yinpa yi sang yus. Sang yus rwa, jese la len chumi. Legwar sams, ta tinti we nyamne chitang tuzus, nyamne chitang tuzus, jese chanchu sumpa namji lalin am nyamne chiya yinpa, chupa mipa chi yinpa, ngaraga samsons, desu ngore. Tine, wangyang jese chupa lapshe nam, lome dache, tingpa kawe chi, geda madre nyewe co nam, kasa geda madre laso nyewe co, tamba namji suba zedu sus, ta suba sowa, rwa. Da Kurang la lu zhu men ba ji yu ba yin zang, lu zhu men ba yin zang, jie zhe xiang zhu sin bie ge zhu ba tu zhu ding ba ga wa ri si du ngang zhu dou kak pu ri si, rwa? Xiang zhu sin bie zhu ba tu zhu ngang zhu dou kak pu ri si. Yin zang da, ten zhe ma lu zhung ge rin ba zhik xia wa di la gya wa zhu bu yu ba, zha wa gya wa, bai di nang ge ge zhi xie xia wa yu ba. Ani ge zhi xie xia wa da ma ten zhu zhik xia wa di la zha wa jun ni men jo din zhe. Man zhe we ge xia din zhe xie yu ba yin na, ten zhe xie we ni bie cho, ten zhe yu ba yin na, ta ba nam ji Suwa zedu suwa sada, jivu tamba namji suwa shiro chis, gongbo mazum ro chis, rwa, nge suwa shugu yu yu sungore. Da di Kurang ki ngwa chayade, da jesa tongmi sambo Kurang ngwa chayade dira, tele chungwe gewe zhuwa gun zo tuandam, gun zo changju simjo ki seda shiwe tala menewe shere singo dita tsungbara shogo sungsha. Da Kurang ki lojong ki rinpa di zeyo re, rwa, rwa da tanda di lojong ki nyamne zebe ki gewa chi yo re. Gyewa dhe ganga lo, zhuwa simche tamche ge, tamche la, zhonggyun sarwa,
조아섬제 탐제라 군조 창조계셈 동담 창조계셈스 니여와 창조섬들라 자주르고네 군조 창조계셈스 단다 창조섬박이 다지게 냠내지야게 단다 디여와 갈소레 체도 자와 섬제 탐제게 치도 상제 고방 통도글로 개화제데 군조 창조섬스그래 다 대여외 돈에 돈이 무슨도 벌로들라 동담 창조섬스그래 다 대니니 구요래 대니니 매베이나 세워코와 봉야당 대니니 순제여나 세워코와 봉야당 시와 양대 니가로 봉베게 미네베 양대 톱토구여래 대제 톱토구여가 인사 대제 조화섬제 덤제라 고조 장주스다 도놈 장주스 니 집에 토하네 대네 미네베 양대 톱어쇼 사지 대네 박바 제레스에 대다 충바지 용어쇼 사지 대제 순고 당고 와나야 돼 세시달라 미네베 다 미네베 고방 톱도 니 산제 제레스 그러와 산제 제례 시대당 총바지 용어쇼 수 심지어 담제 오다디 대인제게다 우아 모름단 제 주송아 대 대고 타마타마 우아대 대르다 예수 동미랑 이기 우아들이야 우아디 오야 다자수 대인제 우아 모름 주스 다 잠배보고 시다 침보다 군두상 못해한 디신데 대다 군지 지수 겨와디다 담지 랍도고 두숨시비 겨와 탐제지 오와 강라쇼도 가고 다게 계획자와 딩구제 상부 주제로도 오와라 기스